เบิ่งอันชีวิตของแต่ละคน แต่ละคน ผู้บ่มีกิน ผู้บ่มีหม่องอยู่ อดอยากก็อดอยากแท้ๆ เด้เนาะ คือเฮาเคยเห็นมาแหม แม้กระทั่งตัวเฮาเองนั่นแหละ เวลาบ่มีอยู่บ่มีกินก็บ่มีก็คัก แล้วก็บ่มีไผซ่อยพร้อมเนาะ หาอยู่หากินทุกข์ยากลำบาก บางคนบ่มี คำว่าอนาคตบ่ต้องไปพูดถึง เรื่องว่าอนาคตสิได้เป็นนั่นเป็นนี่ หรือเป็นเศรษฐี หรือทำงานราชการ สอบเข้านั่นนี่ เพียงแค่แต่ละมื้อแต่ละมื้อ สิหากินใส่ปากให้มันอิ่มแต่ละมื้อแต่ละวันนี่ก็ยาก ผ่านยาก แต่จั่งว่าพวกเฮามีโอกาส ได้กินถิ่มกินขว้าง อย่าฟุ่มเฟือย อย่าฟุ้งเฟ้อเห่อเหิม คิดถึงคนที่บ่มี ถ้ามันมีพอ เฮาก็หาได้อยู่ อันใดมันพอเหลือแบ่งปันก็แบ่งปันกันไปนั่นแหละ คือจั่งเฮาอยู่ในนี่แหละ อยู่ในวัดนี่ ถิ่มขว้างเด้ แม่นบ่ เฮ็ดคือจั่ง คือเอาแต่ใจนี่ไป คืออยากเอาแต่ใจ คือจั่งอิหยังมันเหลือเฟือ แล้วเฮาไปเบิ่งในสื่อสาร ในข่าว หรือในที่เฮาเห็นๆ มานี่ มันน่าสงสาร เขาแค่สิหากินแต่ละมื้อนี่ คาบละมื้อ มื้อละคาบนี่ก็มันพอแฮงเลยสิว่าสิได้กินเนาะ นั่นแหล้ว พวกเฮานี่เลือกเหลือกันมันธรรมดาเด้ เนาะ ก็ฮู้จักอยู่แล้ว สาเหตุแห่งที่เขาบ่มีอยู่บ่มีกิน อดข้าวหิวน้ำ นอนก็บ่เต็มหลับเต็มอิ่ม เสื้อผ้าหน้าแพร เครื่องห่มเครื่องใช้ ก็หนาวก็ได้อดได้ทน ฮู้อยู่ว่าสาเหตุมาจากไส เจ็บไข้ได้ป่วยก็ได้อดได้ทน ยามเจ็บท้อง ยามปวดแข้วปวดหัวนี่ บ่มีเงินค่ารถสิไปหาหมอ แต่ย่างไปก็ไกลอีก จักสิหันหน้าพึ่งพากับไผ ที่อยู่อาศัยก็อยู่ไป อยู่นำของผู้อื่น หรืออยู่ตามที่ใต้สะพาน หรือสาธารณะอันใดอันหนึ่ง ที่อยู่ไปนี่แหละ ฮู้อยู่ว่าเขาบ่มักให้ทาน ว่าเขาเป็นคนขี้ตระหนี่ถี่เหนียว และเห็นแก่ตัว นั่นคืออดีตเขา แต่ทุกอย่างมันก็มีมาจากเหตุนั่นแหละ เหตุเพราะว่าเขา หนึ่ง บ่มักให้ทาน สอง อิจฉาริษยา สาม มักรังแกสัตว์อื่น ขี้ตั๋วผู้นั้นผู้นี้ เป็นคนที่บ่น่าเชื่อถือ ในชาติก่อนทำกรรมใดไว้ นี่แหละกรรมนี่แหละ กรรมเป็นคนบ่มักให้ทาน กรรมเป็นคนที่มักอิจฉาริษยาเขามั่ง นินทากล่าวตู่ใส่ร้ายเขามั่ง มักฆ่าสัตว์ รังแกสัตว์ รังแกคน ข่มเหงกัน มักขี้ตั๋วกล่าวตู่ใส่ร้ายต่างๆ หรือยุยงคนให้ติดยาเสพติดอิหยังจั่งซี้ นั่นคืออดีตชาติในกรรมที่เขาเฮ็ดไว้ ชาตินี้เขาก็เลยตกมาเป็นคนที่ฝืดเคือง สิกินแต่ละมื้อก็ยังยากแล้ว สิไปว่าหยังกับเครื่องเสื้อผ้านุ่งห่มที่ดีๆ เจ็บไข้ได้ป่วยก็บ่มีไผฮู้นำเขาบัดนี้ นี่เฮาฮู้อยู่ดอก แต่ว่าพวกเฮานี่ เฮาเอามาเทียบพวกเฮา พากันประหยัดมั่ง บ่แม่นฟุ่มเฟือย คิดไว้ พอซ่อยเหลือผู้ใดได้ก็ซ่อยไปเถอะ ทั้งๆ ที่เฮารู้ว่าอดีตชาติของเขาหรือกรรมของเขา วิบาก พอตกชาตินี้คือได้รับวิบากกรรม ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น เฮาก็ฮู้อยู่ แต่ว่าเห็นแล้วมันก็อดสงสารบ่ได้ มันสะเทือนเข้ามาคือหยังนี่เด้ บ่ธรรมดาเด้ บ่แม่นแค่ว่าคนในประเทศไทยเด้ ทั่วโลกที่เฮาฮู้เฮาเห็นมานี่ แล้วก็บ่แม่นแค่มนุษย์เด้ สัตว์พร้อม เฮาเห็นนกนี่ พวกนกกระยางขาว พวกนกเจ้าดำเจ้าฟาน หรือนกกระเต็น ที่แอบย่อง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 ไปหาจิกกินปลาจั่งซี้ เห็นแล้วสะเทือนเข้ามาเลยเด้ จักมันเป็นแนวใด มันสะเทือนสะอื้นเข้ามาโลด ภายในเฮาเองสะอื้น โอ้ย โอ้ย อยู่ มันเป็นของมัน มันสงสาร บ่ว่าแต่คนเด้ บัดนี้คนพวกที่หนีภัยสงคราม อิสราเอล ฮามาส หรือต่างประเทศ นะ พวกเอธิโอเปีย อดอยากหิวโหย เบลารุส หยังต่างๆ ที่ฮู้เห็นมา โอ้ย แต่ละตน ถือแนวขอข้าวนะ ย่าง บัดเขาเอามาแจกจั่งซี้ กระสอบบักใหญ่ เด็กน้อย แบกเซซ้ายเซขวาเนาะ บางคนก็อุ้มน้อง เกี่ยเอาน้อง อุ้มเอาน้อง โอ้ นั่นแหละ จั่งว่า มันสะเทือน มันสะเทือนใจอย่างรุนแรงเลย เกิดเป็นความเมตตาสงสาร มันเป็นคือเจ้าของเป็นนั่นนะ มันเลยเอิ้นว่าสะเทือน จิตนี่ประวัติเข้ามา สะอึกสะอื้นเอาเองดอก มันเป็นของมัน เห็นนำแล้วบ่ได้ นั่นแหละ สิไปว่าหยังแต่คน เฮาเห็นนั่นนก มันหากินกันจั่งซี้ มันก็พอแฮงอยู่เด้ เฮาเห็นเหยี่ยว นกอินทรี หรือเหยี่ยวที่เร็วๆ นี่ พวกนั้นกำลังหากินงอกๆ มาทางหลังปกใส่หัวนี่ สักแง่แง่เก่าตาย มันไปคิดถึงลูกในฮังมัน มันก็สิถ่าแม่มัน อ้าปากพะงาบพะงาบอยู่ เนี่ย คือมันสะเทือน เฮ็ดให้เฮาสลดสังเวชใจในตอนนี้ความเป็นอยู่ของเฮาถือว่าเลิศ เรียกว่า ถือว่ายอดเยี่ยมมาก ถือว่าเลิศ ถือว่าเป็นอยู่ดีกินดี มีความสุขสบายมาก จั่งว่าของที่เฮามีอยู่มีกินเนี่ย เฮาก็ฮู้คือกันนั่นแหละ ว่าชาติก่อนเฮาทำกรรมใดไว้ มักให้ทาน จุนเจือ บ่อิจฉา บ่ริษยา มักแบ่งปัน ยารักษาโรค เครื่องห่มที่อยู่อาศัย และเครื่องอำนวยความสะดวกต่างๆ สารพัด แต่เฮาสิเฮ็ดให้เขา เฮ็ดให้คน คือชาติก่อนทำกรรมใดไว้ ก็กรรมดีนี่แหละที่เฮาเฮ็ดไว้ ชาตินี้เฮาก็ได้รับผลกรรมนั้น แล้วเฮาสิบ่พอแค่นั้น เฮาสิดียิ่งๆ ขึ้นไปอีกนะ เฮาสิบ่พอแค่นั้นในการทำดี เฮาสิคูณมันไปเลย นั่นแหละ มีโอกาสได้เฮ็ดแล้วเฮ็ดให้เต็มที่ โดยบ่ต้องไปคำนึงว่าไผสิเป็นแนวใด บ่คำนึงว่า อีนี่มันเป็นคนขี้ตั๋วตั๋ว คือบางทีเวลาเฮาสิเอาของไปให้คนจั่งซั้นจั่งซี้ แต่ว่าคนที่รู้จักนี่มาเว้าให้เฮาฟัง โอ้ย เป็นตาซังคือหยังเด้นี่ ขี้โกงหมู่คือหยังเด้นี่ แต่กี้ โอ้ย อันนั้นนี่ ย่ามัน แต่กี้มันตีย่ามัน หยังก็ว่าไป ตรงนั้นเฮาสิบ่รับทราบ อยากบอกเฮาสิบ่นำเข้ามา แต่ว่าเฮาสิฉวยโอกาสในการทำดีของเฮาให้เลย ซอยเลย เฮาบ่สนใจตรงนั้น แต่ว่าเฮาเบิ่งเฮานี่ เฮาสิสละความเห็นแก่ตัว เฮาสิสละความเป็นอคติออกได้บ่ เนี่ย บ่มีอคตินะ เฮ็ดไปเลย เขาก็เฒ่าแล้ว มันไปสู้กับไผบ่ได้แล้วล่ะ จั่งว่าเฮา มันเป็นโอกาสดีของเฮาแล้ว ที่เฮาสิเพิ่มพูนบุญกุศลของเฮาเอง แต่เฮาเข้าใจคำว่าบ่อึด ก็คือบ่อยาก แม่นบ่ บ่อึดบ่อยากอีหลีเด้ แต่เขานั่นยิ่งอึด ยิ่งอด ยิ่งอยาก อดอึดอยาก บ่มี เทิงบ่มี แล้วก็เทิงอดอีก แล้วก็ต้องอยากอีกเด้ บ่มีอยู่บ่มีกิน ทั้งอยากกิน ทั้งอด ทั้งอยาก ทั้งอยาก ทั้งอด สำหรับพวกเฮาเด้ มีเหลือเฟือ แต่ว่าคำว่าเหลือเฟือเนี่ย ขอให้เผื่อแผ่ บ่อดบ่อยาก ทุกคน คือตอนเฮาบ่ทันได้มีบักม่วงกินนี่เนาะ อยากของผู้อื่นน่ะ เขาก็หวงหวงคือกันเนาะ นี่ ไปช่วย ไปไหม กัดกัน มาเฮ็ดเนื้อแดดเดียวกินแม่งเลี้ยงคนอยู่นี่นะเฮา หมาตัวนั้นเป็นแนวใด จั่งว่า ทั้งอดทั้งอยาก ทั้งอยากทั้งอด เห็นแล้วมันสะเทือนใจ แต่ว่าเฮาสะเทือนใจ เฮ็ดให้เจ้าของบ่ประมาท เข้าใจ เฮ็ดให้เจ้าของนี่ขยันในการให้ทาน ขยันในการให้ คำว่าให้ทานบ่แม่นว่าเฮาสิให้แต่พระเด้ พูดถึงว่าสมัยแต่เก่ากาลก่อนมาแต่กี้ พระพุทธเจ้าเฮา เพิ่นก็บ่เว้าตอนเพิ่นให้ทานกับพระอิหยังมามากได้มายเด้ ให้ทานกับคนนี่เด้ คนเดินทางไกล ยาจก ผู้นิรโภค ขอทาน คนเดินทางไกล นี่ ให้ตลอดเลย นั่นสิเป็นสมัยที่เพิ่นชื่อว่ามัคคะนะ มัคคะมาณพ เป็นหัวหน้าหมู่ สักศูนย์หมู่พวก 32 คน ขุดบ่อน้ำ ได้สระน้ำ ปลูกบัวปลูกหยัง มีปูมีปลาไปพร้อมอยู่ในหั่นน่ะ ในบ่อน้ำ ปลูกต้นไม้ได้บัดนี้ ปลูกป่าได้บัดนี้ ปลูกป่าปลูกต้นไม้ ของอยู่ของกินได้ ในต้นไม้นั่นก็มีของกินซ้อนของกินเข้าไปอีก เรียกว่าล่ะ ไข่มดแดง มีหยังอีก มีจักจั่น มีหยังอีก มีแมงแคง นี่มีของกินของอยู่ ในป่านั้นมีหยังอีก มีเห็ด มีหน่อไม้ มีของอยู่ของกินอยู่ในป่าที่เกิดขึ้น พากันสร้างถนนหนทาง หม่องใดที่มันเป็นห้วย เป็นหนอง เป็นห้วย สร้างสะพานข้าม นั่นแหละ เบิ่งบุญกุศลอันหาประมาณบ่ได้ นี่เอิ้นหาประมาณบ่ได้เด้อ สร้างสะพาน เฮ็ดถนน ขุดบ่อน้ำ ให้ทานกับคนเดินทางไกล ยาจก บริโภค ขอทาน ฤๅษีชีไพร ผู้ทรงศีลทรงธรรมนะ นี่เขาเจ้าก็ให้ทานไปเลย แล้ว ครับ สูงจนว่า แต่ว่าเมื่อมีผู้สร้างก็มีผู้อิจฉาเหมือนกันเด้ คนอิจฉาบัดนี้ ในคนกลุ่มหนึ่งน้อยๆ สองสามคน ก็ไปฟ้องกษัตริย์พระราชาไปได้บัดนี้ หาว่ามัคคะมาณพสิสั่งซ่องสุมคน เพื่อสิก่อกบฏยึดเอาปราสาทราชวังของพระองค์ กษัตริย์นี่ก็บ่ได้มาฮู้มาเห็นหรือว่าได้มาคลุกคลีนำเขาดอก แต่ก็ฟังความเขา กษัตริย์นั่นแหละ นี่คือปมด้อยของพวกกษัตริย์ กษัตริย์ที่พิจารณาคดีโดยไม่ได้ไตร่ตรอง จักว่าล่ะ แล้วสิ่งที่บ่สมควร ภิกษุวิ่งก็บ่ได้ ผู้หญิงวิ่งก็บ่ได้ ช้างวิ่งก็บ่สมควร กษัตริย์ที่ไม่ไตร่ตรองพิจารณาคดี นี่สี่อย่างบ่สมควร นั่นแหละ ลักษณะนั้น เรื่องกษัตริย์นี่ก็จับไปเลย จับแล้วก็ไปสิลงโทษประหารเขาอีหลีแดงนะ แต่ว่าเพิ่นเป็นคนมีสัจจะ จับขัดผูกศอก ขัดหลังใส่นี่ เนี่ย ขัดหลังนี่ ผูกใส่อันหลักไม้ที่เอามาฝังแล้วขัดหลังไว้ เรียงกันหลายๆ ทั้ง 32 คน ลูกเมียเขาก็เต็มอยู่พุ้น อ้อมหุ้มอยู่ แต่ว่าเพิ่นก็บอกหมู่พวกเพิ่นเองนั่นแหละ พวกเฮา เพื่อนเอ๋ย หมู่พวกทั้งหลาย ขอให้มั่นใจในสัจจะ คำว่าสัจจะคือความจริง ความจริงคือเราไม่ได้มีความคิดเช่นนั้น เรามีความคิดว่า